สวัสดีครับ สวัสดีเอฟซี ซันเล่าบันเทิงศิลป์ พาเพลินออฟฟิเชียลนะครับ ตอนนี้เราอยู่กับอร่อยนัวครัวหัวโหลกนะครับ ช่างกุ้งเข้าประจำการ ช่างกุ้งเข้าประจำการ มื้อนี้เฮ็ดเมนูหยังครับมื้อนี้ เมนูปลา นี่ เพราะว่ามาหลายคนต้องกินปลา มาหลายต้องกินปลา ต้องได้ฉลาด ฉลาดจักหน่อย เติม อัน คอร์มาลินให้สมองจักหน่อย ปลาอีหยังอ่ะ อยู่อันนี้สาเลยนะ ปลาคาร์ฟ ปลาคาร์ฟ ปลาพูดเพราะ ปลาพูด ได้กินปลาคาร์ฟเลย เออ เรากินปลาคาร์ฟนะ ปลาแพง วันนี้ช่างกุ้งเข้าครัวนะครับ เอาอันหม้อมาไป จ้ะ เอาหม้อมา วันนี้เจ้าของรายการมานะครับ โอ้ย ล้างอีหยังอยู่บุ พี่น้องอยู่ไกลๆ บ่ แม่นหม้อใหญ่ เอาหม้อใหญ่ด้วย นั่นล่ะ เอามา ปลาเขาล้างดีไป ไปล้างอีกเนี่ย ล้างมันเป็นตาดี แต่ว่าน้ำคือก่อยแท้ น้ำตรงนี้มันสิตันเด้อสิ บอกเราเปลี่ยนมาอยู่เลย ตันอีกแล้ว บอกแม่นว่า เรานึ่งข้าวอยู่นะครับ เดี๋ยวรออีกแป๊บหนึ่ง เออ พี่น้อง เราจะต้มปลานะครับ ต้มปลากับหมูยอ ต้มปลากับปะ มีต้มปลาไหม ต้มปลากับต้มปลา อันนี้ต้มแบบลาวๆ บ้านเฮา ไปเห็นถึงเนาะ เอาออก เออ เอาเขาออก เราจะกินต้มปลาคาร์ฟนะครับ เอาตัวหัวก่อน ตัวหัวก่อน โอ้ย หัวก่อน ที่พี่ลอง ที่พี่ต้องมาดูอ่ะ หาเครื่องไล่เครื่องนึง เดี๋ยวถ่ายหัวหาหน้าที่แล้วสิไล่นะ เอาพริกซื้อมาไหม พริกสดเหรอ เนี่ย ซื้อมา อยู่ในนั้น อยู่ใน เมนูเราหลากหลายนะครับ วันนี้ทีมงานเราเขามาซ้อมแล้วครับพี่น้อง สปอนเซอร์ข้าวสารอาหารแห้งได้เด้อ เอาผักไปล้างก่อนเนี่ย ไปล้างปลาก่อนเลย เมน เดี๋ยวผักมาล้าง ไปล้างนะ อันนี้ช่างกุ้งเข้าครัวนะครับทุกคน ดูการหั่นกะตาแซ่บแล้วพี่น้อง ลูกมือน้องอ้อมใจแดนอีสาน แซ่บบ่พี่น้อง ผงชูนัวอยู่ไหนเนี่ย ผงชูนัว ชูนัวเฮาอัน พี่กบส่งมาให้ ไม่ใช่ละ เดี๋ยวหาผงนัวก่อนเด้อพี่น้อง โอ้ย อันนี้บ่แม่น มีถ้วยจาน จักอันใดเป็นอันใด อันนี้